여기는 아무도 없어. 이 칸엔. 뭐야? 색깔이 전부 다 달라. 나 이거 저거 하나 사진 찍어. 어떻게? 저게 자리 있네. 왜? 여기 맨 앞에 앉을까요? 그게 나을 것 같지? 안 열렸네, 여기는? 출발! 예! 가만히 못 있어. 뭐 얘기 좀 할까요? 쿠란다 이거에 대해서 아는 거. 저는 쿠란다에 대해서 아는 게 없고요. 코알라랑 사진 찍을 거예요. 안녕. 뭐야 씨. 아씨. 갔다가 우리 그럼 자유시간이 지금밖에 없는 거야? 지금? 아닐걸요? 그때는 저걸 먼저 보고 여기에 12시쯤에 도착했어. 1시쯤에. 그때부터 계속 자유시간이었어. 근데 12시 45분부터 사실 여기 또 다시 돌아갔나?
投降，从这里进啊！投降。 예뻐요. 비누다. 에, 啊，这是那个 약간 玉石。 수제 비누 이런 건가 보다. 이거 근데 저기 밑에 상점 가면 여기 두고 싶어. 그렇지. 그냥 여기는 뭔가 이렇게 돼 있는 가판이 되게 많아. 여기 좀 알록달록. 또 밑에 내려. 아 김치찌개 먹고 싶네요. 한인 식당 없나요, 쿠란다에? 없을 것 같아. 기억나는데. 여기 있을 리가 없어. 들어본 적도 없음. 그뿐만 아니라 한국인 자체가 없어. 아, 한국인만이 지닌 분들 도시락 싸우세요.
너무 맨 앞이야. Okay, folks, that comes to the end of the dance show. Thank you very much. Enjoy your day and bye-bye. Number 2 is the kookaburra, laughing bird. Sounds like a kookaburra? Thank you. That is the didgeridoo. We're going to move on now. We're going to go down. No, we're going to go up. Come on, me folks. We'll go up here. I'll show you the spear, the boomerang. They built over 20,000 army ducks between the years 1942 and 1944.